بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މިދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ހާޒިރީން އަދި އަޅުގަނޑެކޭ އެއްފަދަ މުބާރާތުގެ ވާދަވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެކުނު އެފްރިކާގެ ރައްޔިތުން ނެލްސަން މަންޑޭލާގެ ހަނދާންތައް މިއަދުވެސް އާކުރަމުން ގެންދަނީ، ނެލްސަން މަންޑޭލާ އެގައުމަށް މިނިވަންކަން ހޯއްދަވައި ދެއްވާ ނަސްލީ ތަފާތުކުރުންތައް ނައްތާލުމަށްޓަކާ ކުރެއްވި މިންނެތް މަސައްކަތުގައި ދެއްކެވި ޝަޚްޞިއްޔަތުގެ ހަރުދަނާކަމުގެ ސަބަބުން. މި ބީދައިން އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގެ ތާރީޚަށް ނަޒަރު ހިންގާލާއިރު، ދިވެހިރާއްޖޭގެ ތާރީޚުގައި އެތައް އަބްޠާލުންތަކެއް އެބަވޭ. މި އަބްޠާލުންތަކުގެ ތެރެއިން ވެސް ވަކިން ޚާއްޞަކޮށް ރަން އަކުރުން އެ ބަޠަލެއްގެ ޝަޚްޞިއްޔަތުގެ ސަބަބުން ފާހަގަކޮށްލެވޭ ބަޠަލަކީ އިބްރާހިމް ނާޞިރު. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ދިވެހިރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތެއް. އާދެ، އަޅުގަނޑުމެން މިއަހަރު މި ފާހަގަކުރަމުން ގެންދަނީ މިހާރު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބި ބައިގަރުނު ފާއިތުވެގެން ގޮއްސި. ދިވެހިރާއްޖެ ފުރިހަމަ މިނިވަން ދައުލަތަކަށް ވުމުގެ ކުރިން ފުށުތިކާލުންގެ އަތްދަށުގައި ދިވެހިރާއްޖެ ދުވަސްތަކެއް ހޭދަކުރި، ހޮޅިންގެ އަތްދަށުގައި ދުވަސްކޮޅެއް ހޭދަކުރި، އަދި ހަމަ އެހެންމެ ދިވެހިން އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ގޮސް، ދިވެހިންގެ ދާޚިލީ މިނިވަންކަމާ ދިވެހިންގެ ސިޔާސީ މިނިވަންކަން ކަސްތޮޅު އެޅުވިގެން ދިޔަ. 1948 ވަނަ އަހަރު ދިވެހިންނަށް ދާޚިލީ މިނިވަންކަން ލިބުނު ކަމުގައި ވީ ނަމަވެސް، ދިވެހިންގެ ސިޔާސީ މިނިވަންކަން ވަނީ ކަސްތޮޅު އެޅުވިގެން ގޮސްފަ. އެ ދިދައަކަށް އިރު ނޯއްސޭނެ ބުނި އިނގިރޭސިންގެ ދިދަ އޭރު ދިވެހިރާއްޖޭގައި ވިހުރެމުން ދިޔަ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގައި އެންމެ މަތިން ވިހުރޭނީ ފެއްސާ ރަތާ ހުދުގެ ދިދައޭ ވިދާޅުވެ، ދިވެހިރާއްޖެއަށް ސިޔާސީ ގޮތުން މިނިވަންކަން ހޯއްދަވައި ދެއްވުމުގައި އިބްރާހިމް ނާޞިރު އެމަނިކުފާނުގެ ވަރުގަދަ ޝަޚްޞިއްޔަތު ވަރަށް ފުރިހަމައަށް ދައްކަވާލެއްވި. 1960 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 14 ވަނަ ދުވަހު އިނގިރޭސީންނާ ދިވެހިންނާ ދެމެދު ވެވުނު މުއާހަދާގައި އިނގިރޭސީން ދިވެހިރާއްޖެއިން ހުށަހެޅި ނުކުތާއަކަށް ދެކޮޅު ހެދުމުން ވިދާޅުވީ، ތިޔަ ދިވެހިރާއްޖެއިން ހުށަހަޅާފައި އެންމެ ނުކުތާއެއްވެސް ބަދަލު ނުކުރައްވާނަމޭ ވިދާޅުވެ އިސްޖައްސަވައިގެން އިންނެވި ގޮތުގައި ހިފަހައްޓައިގެން ސާބިތުވެވަޑައިގަތުމުން އިނގިރޭސީންނަށް އެންމެ ފަހުން ޖެހުނީ އެ މުއާހަދާގައި ސޮއިކުރަން. އަދި ހަމަ އެހެންމެ އިނގިރޭސީން އަޑީގައި ތިބެގެން ދެކުނުގެ އަތޮޅުތަކުގައި ހިންގި ބަޣާވާތުގެ އެންމެ އިސް ވެރިޔަކަށް ހުންނެވި ބޭފުޅާ ދިވެހިރާއްޖޭގެ ސަރުކާރަށް ނޭނގި ސީޝެލްސްއަށް ގެންދިއުމުން އިބްރާހިމް ނާޞިރު ވިދާޅުވީ ކީކޭތޯ؟ އަޅުގަނޑުމެންގެ ރައްޔިތެއް އަޅުގަނޑުމެންނަށް ނޭނގި މި ދިވެހިރާއްޖެއިން ބޭރުކުރެވޭ ހިމާޔަތެއް ތިމަންމެން ބޭނުމެއް ނޫނޭ ވިދާޅުވެ، ދެން އެއްވެސް ވަރަކަށް ދޫ ނުކުރައްވާ ކުރެއްވި މިންނެތް މަސައްކަތުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް މިނިވަން ދިދައެއްގެ ހިޔަލުގައި ދިރިއުޅުމުގެ ފުރުސަތު ލިބިގެން ދިއުން، މިނިވަން ޖައްވަކަށް ނޭވާލުމުގެ ފުރުސަތު ލިބުން. އާދެ، އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނަކީ ދިވެހިރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތަކަށް ވެގެން ދަނީ، މިނިވަން ދައުލަތެއް ގޮތުގައި ދިވެހިރާއްޖެ ހެއްދެވުމަށްޓަކާ އެ ދެއްކެވި ހަރުދަނާ ޝަޚްޞިއްޔަތުގެ ސަބަބުން. ދިވެހިރާއްޖޭގެ ހަމައެކަނި ދިވެހިރާއްޖޭގެ މިނިވަންކަން އެތައް ފަހަރެއްގެ މަތިން ގެއްލިގެން ދިޔައިރު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ މިނިވަންކަން ވެސް ވަނީ ގަރުނަކާ ދުވަސްކޮޅެއްގެ މުއްދަތަށް ވޯރާ ވިޔަފާރިންގެ ދަށަށް ގޮއްސަ. ވޯރާ ވިޔަފާރިވެރިން ދިވެހިން ކުރާ މަސައްކަތާ ނުބައްދަލު ދަށް އަގުތަކެއްގައި ދިވެހިންގެ އަތުން ދިވެހިން ކުރާ މަސައްކަތުގެ އުޖޫރަ ނަގައިގެން ދިވެހިންގެ އުފެއްދުންތައް ވިއްކަމުން ދިޔަ ދިޔުން ވެގެން ދިޔައީ ދިވެހިންގެ އިޤްތިޞާދަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ގެއްލުމަކަށް. މިކަމުން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވުމަށްޓަކާ އެންމެ ހަރުދަނާ ގޮތެއްގައި ދުރު ވިސްނުމުގެ ސިޔާސަތުގެ ދަށުން ޙިކްމަތު ޢަމަލީގެ ބޭނުންފުޅު ކުރައްވާ އެންމެ ފުރިހަމަ މަސައްކަތެއް ކުރެއްވީ އިބްރާހިމް ނާޞިރު. ދުރު ވިސްނުމުގެ ސިޔާސަތުގެ ދަށުން ކުރެވި މިންނެތް މަސައްކަތްޕުޅުގެ ނަތީޖާއަކަށް ވެގެން ދިޔަ ދިވެހިންގެ އިޤްތިޞާދީ މިނިވަންކަން ވެސް އަނބުރާ ލިބިގެން ދިޔުން. އެހެންކަމުން އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ދިވެހިރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތަކަށް ވެގެން ދަނީ ދިވެހިންނަށް ދިވެހިންގެ އިޤްތިޞާދީ މިނިވަންކަން އަނބުރާ ހޯއްދަވައިދެއްވީތީ. ހިނގަމުން މިދާ އަހަރަކީ، އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އެއާޕޯޓެއް ގާއިމްކުރެވިގެން ގޮސް ބައި ގަރުނަށްވުރެ ގިނަ ދުވަސް ވެސް ވެއްޖެ. މި އެއާޕޯޓް އޮތް ބިމުގަ އެންމެ ފުރަތަމަ އޮތީ އިނގިރޭސިން ގާއިމްކުރި އެއާޕޯޓެއް. އެ އެއާޕޯޓް ދިވެހިންގެ އަތްތަކުން ރޫޅާލާ، ދިވެހިންގެ އަތްތަކުން 2 އަހަރަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މެޝިނަރީ އާލާތްތަކާ ނުލާ، ދިވެހިންގެ މިންނެތް މަސައްކަތުން، ދިވެހިންގެ ދާ އޮހޮރުވައިގެން، ދިވެހިންގެ ފައިސާ ޚަރަދުކޮށްގެން އެއާޕޯޓެއް ގާއިމްކުރި ވާހަކަ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަމު. އެ މަސައްކަތުގެ މޭސްތިރިއެއް ގޮތުގަ ހުންނެވި އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. ދިވެހިންގެ މެދުގަ ޖޯޝް އާލާ ކުރައްވާ ފޯރި ނަގަހައްޓަވާ މަސައްކަތުގެ ރޫޙު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ދެމެހެއްޓެވީ އިބްރާހިމް ނާސިރުގެ ހަރުދަނާ ޝަޚްޞިއްޔަތުގެ ވިސްނުންފުޅާ ރޭވުމުގެ މޮޅުކަމުން. އެހެންކަމުން، އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތަކަށް ވެގެން ދަނީ، ދިވެހިންގެ ޖޯޝާ ފޯރި ނެގެހެއްޓެވި ޤާއިދެއް ކަމުގަ ވީތީ. މިއަދު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެންމެ ގިނަ ފައިސާ އެ ދާއިރާއަކުން ވަންނަ ދާއިރާއަކީ ފަތުރުވެރިކަމުގެ ދާއިރާ. އިޤްތިޞާދީ ރަންބިސްއަޅާ ކުކުޅު. މި އިޤްތިޞާދުގެ މި ދާއިރާ ދިވެހިރާއްޖެއަށް ތަޢާރަފް ކުރެއްވުމަށްޓަކާ އިބްރާހިމް ނާސިރު އެންމެ ފުރަތަމަ ލަންކާގެ ތަޖުރިބާކާރަކު ގެނައި. އޭނާގެ ދިރާސާއިން ދެއްކި ގޮތުގަ ދިވެހިރާއްޖެއަކު ފަތުރުވެރިކަމެއް ނުހިންގޭނެ. އެހެން ނަމަވެސް، އޭނާ އެހެން ބުނީތީވެސް އެއަށް ގޮންޖައްސަވާ އިބްރާހިމް ނާސިރު ކުރެއްވި މިންނެތް މަސައްކަތްޕުޅުގެ ސަބަބުން ދިވެހިރާއްޖޭގަ ފަތުރުވެރިކަން ތަޢާރަފްވެގެން އައީ. މިއަދު މުޅި ދުނިޔޭގަވެސް ހަނީމޫން ޑެސްޓިނޭޝަން ނަމްބަރ 1، ފަތުރުވެރިކަމުގެ ސަނީ ސައިޑް އޮފް ލައިފް، އެހެން ނޫންތޯ؟ އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތަކަށް ވެގެން ދަނީ، ދިވެހި ގައުމަށް ތަރައްގީ ގެނައުމުގަ ގޮން ޖައްސަވާފަވެސް މަސައްކަތްޕުޅު ކުރެއްވީތީ. އާދެ، ދިވެހިރާއްޖެ ދުށް ހަރުދަނާ ޝަޚްޞިއްޔަތުތަކުގެ ތެރެއިން އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނަކީ އެންމެ ވަރުގަދަ އެއް ޝަޚްޞިއްޔަތު. އެމަނިކުފާނު ގޮތުގަ ހިފަހައްޓަވައިގެން ދިވެހިންނަށް މިނިވަންކަން ހޯދައިދެއްވުމަށް މަސައްކަތްޕުޅު ކުރެއްވި ގޮތާ، ދިވެހިން ދުރުވިސްނުމުގެ ސިޔާސަތުގެ ދަށުން ދިވެހިންނަށް އިޤްތިޞާދީ މިނިވަންކަން ހޯދައިދެއްވި ގޮތަކީ އެމަނިކުފާނުގެ ޝަޚްޞިއްޔަތު އަޅުގަނޑުމެން ހަނދާން އާކުރާ ކަންކަން. އަދި ހަމަ އެހެންމެ ޖޯޝާ ފޯރި ނެގެހެއްޓެވި ޤާއިދަކަށް ވެވަޑައިގެން ގޮން ޖައްސަވާ ދިވެހިންނަށް ތަރައްގީ ކޮންމެ ހާލަތެއްގަވެސް ގެނެސްދެއްވި ޤާއިދަކަށް ވީތީ، އަޅުގަނޑު މި ދަންނަވަނީ އިބްރާހިމް ނާސިރަކީ ދިވެހިރާއްޖެ ދުށް ވަރުގަދަ ޝަޚްޞިއްޔަތެކޭ. ޤައުމަކަށް ކުޅަ ހިދުމަތެއް މީހާގެ ނަން މަތިވެރިވެދާށި، އައުކަމާ ތާޒާކަމާ ފެހިކަން ނަމަ ޤާއިމްވެދާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.